มานี่ค่ะ มื้อนี้นะ เอา แม่น ชีวิตคนเดียว วิไล จ้า มื้อนี้นะ คืออ้ายศักดา ว่าสิชวนวิไลไปงานแล่เรือไฟนครพนมซั่นดอกน้องหล่า งานแล่เรือไฟ ถูกต้องละสิไล อุ้ยอ้าย วิไลวันก็อยากไปคือกัน ว่าพื้นว่าอำเภอโพนสวรรค์เฮานี่ยิ่งใหญ่มาตลอด ได้ครองแชมป์มาหลายปีแล้วเด้อ้าย เขาจัดใหญ่ตัวปีนี่ จัดใหญ่ติอ้ายเยิ่ม แม่น บ่โม้เด้อ ได้งบหลาย ไปกะไปซั่นนะอ้าย แต่ว่าก่อนสิไปน่ะ วิไลวันมีเรื่องอยากบอกอยากปรึกษาอ้ายซั่นเด้ 10 ปีมานี่ซะ คือว่ามีเรื่องสิมาปรึกษาอ้าย วิไล มื้อนี้มีหยัง วิไลเว้ามาเบิ่งกันน่ะ คือว่า ว่าจังใดเมียรักจ๋า โอ้ย มันก็คือ ในบ้านเขาก็ซา ซา ตอนนี้ข้อยสิซาว่าแล้ว โอ้ย ซาไปเบิดละที่รัก อันวิไลวันน่ะ มีคู่หมั้นคู่หมายแล้วเด้ ฮะ คู่หมั้นคู่หมาย ถามเขาดูเป็นผู้ใด แล้วบักศักดาคนนี้ วิไลวันสิเอาไปไว้ที่ไหนกันเนี่ย ฮะ สามีจ๋า อย่าฟ้าวน้อยใจเมีย มันสิเกลียดลงเรื่อยเดียว นั่งจักบาทซะก่อนกันน่ะ อีห่าดังบ่มีเนี่ยมันหน้ามึนได้ผู้ใดวะ ดังบ่มีแต่หีข่อยใหญ่เด้อ แม่นบ่อีแม่ มันหีเขี้ยวได้แม่ตัว นี่ล่ะมันถิ่มกันบ่ได้เนี่ยจังสิ คือว่าคนที่เป็นคู่หมั้นคู่หมายของวิไลวันน่ะ ชื่อว่าชัยยา บักชัยยา แม่นแล้ว เดวิด อย่าว่าเห็นเด้อ ลูกพี่ครับ เดวิดว่าซั่นชื่อ แต่มันรวยเด้อ้าย เขารวยเด้ รวยก็เป็นหยังภาษาบักชัยยา มันเป็นจังใดอ้ายเยิ่ม ผู้ฮ้าย ผู้ฮ้าย ถูกต้อง สู้เสี่ยเชิดศักดิ์บ่ได้ดอก เสี่ยศักดาบ่ได้ดอก ที่สุด ที่สุด ต่ำกะต่ำ ดำกะดำ ดังเปเป นั่น สู้บักเดวิดก็บ่ได้ สู้อ้ายชัยยาน่ะ ของโต สู้ศักดาคนนี้ก็บ่ได้ ว่าแต่ว่า เอาเถอะ แต่ว่าแนวหนึ่งมันสู้ได้เด้ สู้ อ้าย มันรวยว่ะ มันรวย แม่น น้องสิให้อ้ายซอยแนวหนึ่งซั่นเด้ศักดา ซอยจังใดวิไล เขารวยอ้ายคิดเบิ่งเอา ชัยยาก็รวย วิไลวันนี่ก็รวยแล้ว คนรวยกับคนรวยเอากัน อิหยังสิเกิดขึ้นซั่นเด้อ้าย อ้ายเยิ่ม ฮะ เรือล่มในหนอง ทองมันจะไปไหนอะ อย่าฟ้าวเอาเงินก่อน ใจเย็น ฮะ ฮ้อนเอาแป๊บนึง เพิ่นมันคือพี่น้องใช่ปะ ขอบคุณหลายๆ ค่ะ วิไลจ๋า เฮาต้องรวยทางลัด พ่อจ้า อันนี้แพตตี้สลาพรค่ะ จัดการให้ดีเลย ตั้งสามมันสิซะ เอาจังสิ พี่มีแผน เฮ็ดจังใด๋ล่ะ วิไลวันสิไปผู้เดียวบ่ได้โดยเด็ด มันย่างยากเนาะ สิ้นยาว ถ้าฉะนั้น พี่ศักดากับเดวิด แล้วก็กับอ้ายเยิ่ม สิปลอมเป็นพี่ชายของวิไล ได้การเลยค่ะคุณพี่ค่ะ เมียรักเขาเนาะ เขาสิปล่อยให้ไปจังใด๋ จะบักชัยยาก็ต้องสำรองเฮ็ดจังใด๋เจ้าของอะ เขาก็คิดฮอดเจ้าของอยู่เด้ อุ้ย บายอีหลี หาขวามึง อยู่บ่ยาลำใส่กันจังใด๋มาค่อยแข็งใส่ขวายบัดนี้ ไปจงไว้จักหน่อยได้เปียงนี่ ไป เดี๋ยว ลูกพี่ ว่าจังใด๋ เดี๋ยวสิไปหาเตรียมข้าวเตรียมของ ไปเตรียมฝากว่าที่ย่าขา ไปอยู่ทันทีทันใดเลยตัวนี้ แม่น ว่าเยิ่ม แต่งของไป เลย พาน้องไปทวงสัญญาพร้อมเด้อ เอาไปรอบนี้ให้แต่งของไปเลยแม่นบ่ แต่งของไปเลย ยายเต๋า เอ้ย ลงไปนี่ไปเก็บ ไปโจมตีเลย เออ ไปทวงสัญญาอีแม่กล้าแล้วบอก เดี๋ยว งานหน้าสิบ่ใส่สิ้นตัวนี้ขึ้นมาเด้อ ข่อยเอา ผสมน้ำหนามัน แฟนอีสานมาขานอ่อน ประนมวอนเข้ามาต่อ 10 นิ้วเทียนเข้ามาขอ กราบพระคุณทุกๆ ท่าน จังหลานน้อยมาซอยเชียร์ เดินทางมาขาอ่อนเปีย แม่นสิเมื่อยก็ยอมอด ย้อนอยากให้แฟนฟังม่วนสุคนสมเงินจ้าง เจ้าเทศน์อีหยังก็วังหัน อีหยังก็ เทศน์ว่าจังใดก็วังหัน เทศน์จังใดลำ บ่ติ เดินทางมาหลายบ้าน แม่นอดนอนมาหลายวัน ใจยังตั้งอยากลำสู่ ผู้ฟังเอ๋ย ไปลำสาย ข้าวก็อยากมีหมู่ ขอเป็นพี่และน้อง ขอกินข้าวดอกหอมพา อยากเป็นหลานของแม่ป้ายามไปมาหาแว อยากขอเป็นลูกชายแม่ หามาลำเทื่อหน้าพอได้พักเซา คิดเห็นเด้ คิดเห็นแฟนเคยเว้า อย่าลืมกันเด้อเฮา ยามแฟนเว้าใจสดชื่น ในชาตินี้ลูกบ่ลืม สิขอเก็บระลึกไว้ ในใจเท้า จื่อบ่ลืม พระคุณท่าน โอ้ มันคือพระเทศน์ว่าติวิไล กูสร้างตัวปกภาคกูรับส่งแต่เนาะมื้อนี้เนาะ นักดนตรีก็เป็นใจให้เนาะ เอาไปสามีทั้งหลายค่ะ แต่ก็มานำกัน เพลงนี้มอบให้แม่ครัวกันแล้วกันเด้อ สาวเชียงยืนมายืนไห้ โอ้ มันคล้องกันก็ดีเลย เอา ขออยู่เชียงยืนแหม เออ ว่าไปน้องหล่ะ ในงานใหม่เอ้ย เมืองขอนแก่น พ่อแม่ปอยมานำแฟน เขามาวางปอยไว้ บ่มีใดสิอมเขาเลยเลย โอ้ สิไหวคือ มาแล้ว นี่น้อง เอาสีมารวดจวดจ้าดไปเลยอาจารย์นักดนตรี นักเก่าสารคาม เดี๋ยวจัดให้ค่ะ แฟนของฉันเป็นคนสีแหล่ๆ เป็นจังใด หน้ามันแง่ตากลมผมยาว ผิวพรรณออกสีขาวๆ ความสูงความยาว 180 พอดี คนบางร่างเพียวรองช่อง ใส่เส้นทองสักบาทก็ไม่มี ดูอย่างไรเขาก็มีราศี 28 พอดี อายุพอประมาณ วันแรกไปเจอกันที่บ้าน เข้ามาในงานเข้าพรรษาน้ำพอง บรรยากาศทำให้สองต่อสอง สบตายืนมองเขาชักกล้องถ่ายเอา จากนั้นเขามาควงเขามาจีบ ฉันพาเขารีบไปบ้านไม่นาน เห็นพ่อแม่เขาก็บอกสงสาร เขามีการงานอยู่ที่ กทม. มาขอเสียงคนโสดหน่อยเลย ความเร็วจ่อสิมาขอตั้งหลายเทื่อ ความเร็วจ่อสิมาขอตั้งหลายเทื่อ ซุมพ่อแม่โคตรเสือกะวางเนื้อเสือใจ จนว่าได้มาเที่ยวงานใหม่ เพราะบางตัวเพลิดใจ ปล่อยเขาล้วนลึง เขาชมเล่นในหัวเต้นในหัวค่ำ เขาล่อไปสิรีสอร์ทแต่หัวค่ำ เพื่อเขาทำคนปี เดี๋ยวนี้ผ่านกาย จนว่าได้เวลาล่วงตี 3 จนถึงยามสิมานอน ก็บ่จอดมาเอิ้น เฮ้ย นั่งตบอยู่รุ่งเช้าจนตี 5 ผ้าเช็ดหน้าซับน้ำตาจนเปียกพื้น แฟนฉันนัดจะมารับตอนกลางคืน ตะวันขึ้นมองความตรงของมองตรง หรือรถเก๋งเขาไม่มีทางออก จอดข้างนอกเลื่อนสลับกลับไม่ไหว ฉันคิดแปลกเลยดูแลตามเขาไป หาที่ไหนก็ไม่มีวี่แวว จนหลงหอก เอาน้ำพองคนตา จนหลงหอก เอาน้ำพองคนตา น้ำตาไหลอาบหน้า น้ำพองท่าผู้บ่าวรวย ไผสิช่วยละออกค่าโดยสาร สาวน้ำพองมางาน แล้วนอนเลยไป ไอ้ไทยคุมที่ซุมกันมา หอกมานำแฟนและพวกโก เขาโสถึงซ้ำแมว เห็นหุงแล้วจะยืนอยู่ทางใด เห็นหุงแล้วย่างตลาดไปทางใด เอาพอทีมงานใหม่ ได้กล่อมใจ น้องคือบา แฟนเก่าสารคามถ่าจะเข้าเด้อ สิพาไปเอาเลขคือเต่างอยก่อนเด้อ งอยเต่า งอยเต่า เจ๊เจ๊ เฮ้ย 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 ขอบคุณรางวัลน้ำใจเด้อครับเด้อ เจ๊เจ๊เจ๊ สาวเต่างอยดอกหอยอ้าย เต่างอยดอกหอยอ้าย เต่างอยดอกหอยอ้าย เต่า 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 เต่างอย เต่างอย อะเต่างอย เต่า เต่า เต่างอย หายไปใส่พี่มีดกิเลละเด้อ ไปเสียเด้อจะได้ลังเออมาอำเภอเดียวกัน นั้นขับใจน้องผม ก่อนสองเฮาเพียงโอ้เพียงโอ้ ก่อนสองเฮาเพียงโอ้เพียงโอ้ พนมมือกราบโอ้โอ้ ขอโชคที่เต่างอย คนเดียวเที่ยวคิดฮอดจนจ่อย หัวใจเศร้าอ่อนเมื่อยม้อยลอยลม จากสกลเมืองหนองฮันลม จากสกลเมืองหนองฮันลม ใจน้องระทม เพื่อนคงน้ำตาย้อย มันเดาไปข้าง ส่งหัวใจข้ามจากเขาผู้พาน วัดอธิหารพระแดงนางไอ องค์ปังคีมีตำนานบั้งไฟ ช่วยดลใจอ้ายคิดฮอดคนคอย สาวเต่างอยใต้ตาม อ้ายว่าจักสัญญาว่าปล่อย แม้ความหลังบังลมลงลอย แม้ความหลังบังลมลงลอย มาเต่างอยอ้อยใจ ได้อ้ายคืนบ้านเฮา อ่ะเตรียมตัว สาวเต่างอยดอกคอยอ้าย เต่างอยดอกคอยอ้าย เต่างอยดอกคอยอ้าย เต่า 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 เต่างอย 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 เต่า เต่า เต่างอย ไม่มีเสื่อมคลาย มาลายพอถอย สาธุเด้อพญาเต่างอย ลูกกระดองค่อยๆ น้ำตาย้อยไหลตก มามื้อนี้ลูกได้มาขอโชค มามื้อนี้ลูกได้มาขอโชค ว่าเต่างอยช่วยโปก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  ใจอ้ายคืนเต่างอย เอาโอ้ เฮ้ยยะ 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 ออนซอนพี่น้องมักม่วนเด้ เชิญ อ่ะ ขอเสียงคนสิรวยไปหน้าได้เลย รวยแล้วจำแฟนอีสานอีกแน่เด้อ อีแม่เด้อ ส่งหัวใจข้ามจากเขาผู้พาน วัดปาฏิหาริย์พระแดงนางไอ องค์บางทีมีตำนานบั้งไฟ ช่วยดลใจอ้ายคิดฮอดคนคอย สาวเต่างอยต้อยตาม อ้ายว่าจำสัญญาว่าปล่อยไปใส่ แม้ความหลังบังลมลงหลอดออก แม้ความหลังบังลมลงหลอด ว่าเต่างอยอ้อยใจ ได้อ้ายคืนบ้านเฮา คือหางเขี้ยว สาวเต่างอยดอกคอยเดา เต่างอยดอกคอยเดา เต่างอยดอกคอยเดา เต่า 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 เต่างอย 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 เต่า เต่า เต่างอย ไม่มีเสื่อมคลาย มาลายพอถอย สาธุเด้อ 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 เด้อ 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 สาธุเด้อ พญาเต่างอย ลูกกระดอกค่อยๆ น้ำตาย้อยไหลตก มามื้อนี้ลูกได้มาขอโชคเชื่อ มามื้อนี้ลูกได้มาขอโชค ขอเต่างอยช่วยโปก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  ใจอ้ายคืนเต่างอย เอาต่อ เพลงนี้สำหรับมอบคนมีความรักทุกท่าน ขอเสียงคนมีความรักได้เลย สุดยอด เบิ่งจั่งปางฟ้ากำฝ่ายทางอีสาน คิดฮอดตาหวานแฟนอ้ายอยู่บ้านนา บ้านนี้เจ้า คือเสียงนั่งนองน้ำตา ยามเมื่อใดฟ้าฮ้องม่วนอยู่เทิงบน แนมฝนน้ำย้อย แดดอ่อมอ่อย ยามมื้อแลง น้องคำแพง คือสิกลุ้มใจสับสน ถ้าก่อนลา ถ้าอ้ายอีกบ่โดน สิกลับมาหาหน้ามน อย่ามองมนเลยหัวใจ อ้ายคิดฮอดเจ้า คือทางคิดฮอดที่ เอ้า เชิญ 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 บ่อยากจากไกลเด้ น้องพี่อย่าเพิ่งเปลี่ยนใจ มาทำงานจ้าง เก็บเงินสู่ขอสาวไว้ มีเงินทองเมื่อไหร่ จะไปสู่ขอเอวบาง นั่งเบิ่งแต่ฟ้า กี่ผ้าเทาเรียงราย เชิญ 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 น้ำตาไหล โอ้ ปวดหัวใจยังอยู่กับเจ้า ย่านได้ลูกอยู่งานนี้อยู่ ย่านแต่เจ้านั้นเป็นไป เป็นลายตาง อ้ายเอิ้นสั่ง ส่ทางไปนั่นบ่บาง ลูกกะจ้างให้คนอื่นดูแล บ่แว่แว่เสียงดังคือสร้างร่างไก่กำ กับคนเว้าตะโกงผิดเจ็ดมือป้อง เอาเมียพี่ที่จนตายคือปูในขอบดง หัวโคกบนที่เดิม คิดอยากเลิกเอาคนใหม่มานอนเฮียน แต่เป็นเพียงความฝัน หวั่นใจในคำเว้า รักเจ้าตั้งแต่เราพูดกัน รักสาวผมสั้นตั้งแต่วันแรกเจอ แต่บอกเป็นยังเตือนใจไม่ให้เธอ เอาอย่างนี้ไหมเออ ได้บอกคนทำกองว่า เลิกกับเขาเจ้าต้องเอาอีหลี อย่าให้เลิกฟรี อ้ายยังมีลูกอ่อน อย่าเว้าเล่นต้องเป็นที่แน่นอน ตกลงกันก่อนจังสิถอนสมอ ย้านบักเป็นมันเป็นกำพร้า ใหญ่ขึ้นมาขาดแม่ยังบ่พอ ตกลงไหมเงื่อนไขที่อ้ายขอ แม่นวลละอ้อได้บ่ขอถามก่อน นอนฝันพ้ออีหลีบ่กับคนสาสิปาแม่บักเป็น เป็นของเจ้าแต่ผู้เดียว หากบ่เบี้ยวสิเริ่มเกี่ยวกับเขา โอ้เว้าอีหลีเด้ชาย ข้อยเบื่อหลายเด้เมียเขาเอ่ย นี่แหละพี่น้อง อัศจรรย์ใจโอ้ ข้าวสารอยู่ในโถย่อข้อตอดใส่ อัศจรรย์ไม้ไผ่ย่อข้อตอดสร้าง อัศจรรย์ปลาย่างสะยานเต้นสวบแมว แมวเลยหมกหัวใจและแถหัวไปบวช นี้หนูซิ่งตาสวด ฉันเป็นแมวออกคำหุงข้าวใส่เพล ขอนำพาพี่น้อง มาสู่ฝั่งลาว พ้อกับพระเอกใหญ่จรัสคนตี มื้อนี้รับบทเป็นท้าวคำสุข คำสุขเอ๋ย ออกไปจ่าปากตานจ่าเว้าต่อผู้ฟังเบิ่งดูตอนนี้ ม่วนๆ กับหมอลำเงินแสนแฟนอีสานพี่น้อง มือถือไม้ไฟส่องแจ้ง ยืนอยู่ใต้เงาแสงบนเวทีงามสง่า พ่อแม่เอ๋ย ขอว่าไล่ออกทา ศิลปะภาคพื้น คืนนี้ให้ท่านชม นี่จังแม่นผมผู้นำคืนนี้ พระเอกใหญ่จรัสพลตี ชื่อเสียงนี้ก้มกราบต่อ ฝากแน่เด้อคุณแม่ ฝากแน่เด้อคุณพ่อ แฟนอีสานรอรับใส่ ผู้ใจกว้างอย่าปล่อยวาง แม่นหนทางที่หกห่าง ขอเพียรย่างเที่ยวทางสุด บ่หวังหลงลายหมุด ให้ซอยเชียร์แน่เด้อท่าน ฟังเบิ่งแน่เสียงบ่หวานคืออ้อย ลูกหลานยังรอคอย แฟนๆ จ้างสร้างเสริมส่ง แฟนอีสานขอจันลง ลำสังวาสแต่เก่ากี้ มีไว้เป็นหนอแนว นี่จังแม่นเสียงแซวแซวกันดังจน คนฟังดูก็บ่เบื่อ ส่งสายตาพอจอง หันเจ้าใส่นิทาน พี่น้องเอ๋ย แฟนอีสานมามื้อนี้ เสนอเรื่องไทยลาว ตกถึงข่าวสิมีฮัก ระหว่างสองเมืองบ้าน อีกจักหน่อยฮักหวานหวาน สิกลายเป็นเผ็ดแสบฮ้อน สังวรไว้คนทำชั่ว จิตใจต่ำกล้ามองมัว ท ทยฝั่งขวา ลาวฝั่งซ้าย คงฮักไว้ให้อยู่โดนนอ 10 นิ้วแยงย่อไว้เสมอเศียรเพียรก้มกราบ ญาติสนิทมิตรพี่น้องผู้คอยจ้องถ่ารับฟัง เสมอนามพ่อแม่ตั้งให้เอิ้นซื่อท้าวคำสุข แต่เกิดมาบ่เคยทุกข์เทื่อละยามบ่เคยพ้อ เดี๋ยวนี้เด้อ อายุพอเพียงได้ 30 ปลายเป็นบ่าวแก่ เว้าเรื่องพ่อเรื่องแม่น่ะเพิ่นนักตายตั้งแต่พุ้นมูลค้อนพะเม็นโตซะแล้ว หมดแขวงคำม่วงว่ามันใบโฉนดที่ดินอยู่นำคำสุขเพียงคนเดียวเท่านั้น บ่ว่าสิเป็นไฮ่นาสาโท เงินคำก็อีกมากมายก่ายกอง ล้วนแล้วแต่เป็นเศรษฐีก็ว่าได้ แต่ถึงจั่งใดก็ตามซ่าง คำสุขผู้นี้บ่มีความสุขแม้แต่น้อยเดียวเลย ขาดอยู่อย่างเดียว นั่นก็คือความรักจากสาวส่ำน้อยขึ้นใหม่ เนี่ย เขาก็ส่ำเนี่ย นั่นก็คืองามตา อายุหลายเพิ่นบ่มักเด้ แม่ฮ้างนางใหม่วัยส่ำกัน มักแต่ ม.1 ม.2 ม.3 เฮ็ดจั่งใดจั่งใด งามตาก็บ่มักจักเทื่อ มื้อนี้เป็นมื้อสันวันดีทางนครพนมเพิ่นได้จัดงานไหลเฮือไฟ ก็สิพางามตาไปขายหวานขายยาคือเก่านั่นล่ะ จนป่านนี้แล้วบ่ฮู้ว่าน้องไปทางใด แต่ข้อยบ่คิดกับน้องจั่งซั้นเด้ งานดอกไฟเมืองเลยเราได้เจอกัน ฝากสัมพันธ์รักแน่น ยังจำได้ไหมแฟนที่ตามจีบน้อง ต่างจ้องมองตากัน ดังดูหมอลำ ดาวดาวทอดสะเดาให้กัน คิดถึงพี่ทุกวัน หนุ่มเมืองเลย พี่เคยเอาใจ งานดอกไฟปีนี้ เห็นพี่มากับภรรยาลูกติด น้องได้แต่ยืนคิดไม่กล้าถาม กลัวเป็นฟืนเป็นไฟ หากพี่จะถาม พี่รับก็กลัวเมียน้อยใจ พี่สัญญาทำให้ไม่แน่จริง ร้ายกว่าลิงน้องก่อน ร้ายกว่าลิงน้อง ดีน้องลา สวัสดีจ้า สบายดี ค่ะ โดนบ่ สบายดีทุกคนเด้อ ป๊าด มันคือเป็นสาวคักแท้ปีนี้แหม ปีนี้งามตาเป็นสาวขึ้นแล้วเด้อ้าย บ่แม่นเด็กน้อยโตส่ำนี้ที่แล่นนำก้นอ้ายแล้วเด้ กะจั่งว่านี่ล่ะ สิไปอีหลีบ่เหรอ ฝั่งไทยนั่นแหม งามตาหายาไว้แล้วแม่อ้าย หาไว้แล้วค่ะ โอ้ ได้สุคนแล้วบ่ ได้สุคน เอ้า อีปอนตื่นไปล่ะ เอา เยปอนแล้วไปทางไหนแล้ววะ แล้วสิไปเอายา ข้อยเกิดมาวาสนาข้อยสูบร้อน สับปะรดนั้นไปชอบแต่เลข 4 จักเป็นหยังแล้วแนวข้อยมักแต่เลข 4 เลี้ยงมันเป็นจังซี่ นี่ข้อยสิเล่าสู่ฟัง อยู่ขอนแก่นข้อยมีแฟนอยู่สี่คน อยู่อุบลก็สี่คนคือกัน ข้อยเลยเตลิดเปิดไปอยู่เวียงจันทน์ ข้อยบ่นึกบ่ฝันละว่าสิได้สี่คน โอ้ยโอ้ยวาสนา อยู่ยะลาข้อยมีแฟนอีกสี่ อยู่ร้อยเอ็ดข้อยก็มีแฟนอีกสี่ แต่มาบ้านนี้บ่ทันได้สี่จักเทื่อ สี่คักๆ ละสี่คนคักๆ สี่คักๆ ละสี่คนคักๆ โอ๊ย เอา มันสิไหวติ หัวสั่นปานนั้นวะเลย เอ้ย สี่วันคืนมื้อนี่ เอา เยปอน ซอย ซอย ให้ยายซอยก่อน เจ้า เอาซอยก็สนเอา ซอย ซอย เพิ่นว่าปลาอีหื้อสี่กันกับปลาหมึก ผู้ใดหีปึกเลยได้สี่ค่อยเดียว ผู้ใดหีเขี้ยวได้สี่เบิดบ้านสะอาด อันนี้กะว่าซอย ยาย ยาย ให้ลาถามแหน่ จ้า ปลาหมึกกับปลาอีหื้อมันเป็นตัวเดียวกันบ่ เออ อันเดียวกันนั่นล่ะ ซอยอีหยังบ่มีจังหวะจักคน เอาซอยจังไหนสั่น ซอยม่วนๆ แต่ตัวพี่น้องมักม่วนได้ พี่น้องบ้านสะอาดเนี่ย เอาซอยเบิ่งตู้ ซอยม่วนๆ ซอยจังไหน ใส่ซอยล่ะพี่น้องมักซอย ใส่ซอยล่ะพี่น้องมักซอย หัวลวกก็จะเป็นหัวลวก หัวลวกก็จะเป็นหัวลวก บัดนี้ถือเอาขวกก็เลยแขนอันตัน หำตัวนี้ หนีตัวนั้น หำตัวนี้ หนีตัวนั้น หำแล่นหนี หนีแล่นไล่ หำแล่นหนี หนีแล่นไล่ หำขึ้นต้นไม้ หนีให้กากๆ นั่น เงินน้องเอาบ่ได้ติยาย ขอบคุณยายจื้น .com ค่ะ ยายจื้นก็มาเชียร์เด้อมื้อนี้ เอา ยายจื้นก็อยากซอยเตี่ย เอาซอยสนพอ มันสิซอยก็ซอยเป็นจังหวะ ยายจื้นเสียงอีสาน ซอยซอยแล้วพี่น้องฟังซอย จ้า ซอยซอยแล้วพี่น้องฟังซอย กินข้าวก็กินข้าวลงสี สีหีก็สีหีสีห่วง สีละพวงวัดมือวัดคืน ปืนไปหน้าขึ้นมาหม่องเก่า สีบ่เดามันเข้าได้จังไดวะ ปรบมือให้ยายจื้นเสียงอีสานนะจ้า ขอบคุณคุณพ่อจื้น ขอบคุณนะคะ เด้อ เยปอน ผู้บ่ใหญ่มันก็สีบ่เข้าละพ่อ ลา จ้า งามตา จ้า มันสิไปขายของอีหลีเนี่ย แต่ว่ามื้อคืนนี่ อ้ายคำสุขฝันบ่ดีให้เว้ย ฝันว่าจังไดอ้าย อ้ายเราฝันว่าอ้ายเอาซี้นไปส่งเสือแหมล่ะ ซี้นไปส่งเสือ เออ เอาซี้นไปส่งเสือ แม่น เอ้ย เออ ซี้นเป็นสี่ เออ เสือเป็นศูนย์ เอา 4004 ถูก สิว่า 40 อีหยังมันออก 64 ฮะ ลาซื้อ 46 มันออก 64 โอ้ย ใหญ่แฮงซื้อ ซื้อตัวใด อัน 51 มันออก 15 ตัว อีปอบมันก็ซื้อเลขบ่ครับ โอ้ย ตะเลียงหวยเลียงเบอร์ อย่าไปเชื่อเยปอนนะ เชื่อเยปอนเนี่ยขายไฮ่ขายนาโลด ไปขายเลข ซื้อเลขก็ได้ อ้าย บ่ต้องตกใจดอก มันเป็นแค่ความฝันซื่อๆ เป็นจังซั่นติล่ะ แม่นจ้ะอ้าย สำบายใจได้โลด ได้หยังแน่ล่ะเหรอ ยาสิไปขายฝั่งไทย พร้อมไป พร้อมแล้ว เบิ่งเลยนี่ เบิ่งเลย เอามาจากภูเขาควาย อีหยัง มึงไปกับผู้ใดล่ะ ไปกับมึงหั่นล่ะอีควาย มันติอีควาย มีขนาดไหนแน่เดี๋ยวเนี่ย นี่พี่น้องค่ะ นี่หยังแน่ นี่หยังแน่ นี่คือยาหียุ่มค่ะ โอ้ย เอา เอา ถามเพิ่นกันนะ เพิ่นสิซื้อบ่ สรรพคุณเฮ็ดจังได๋ สรรพคุณดีๆ กะด้อเด้อ สิบอกให้ ผู้ใดอยู่กับผัวซุมื้อซุเว็น ผัวว่ามันหลวม หักกะฮู้จักมาซื้อไปใช้ เออ ยาย ยายเดียว ไม่อยากก็เอาสามมัดเว้ย ไม่ใช่อันนี้ซ้ำเศร้าดีนะนี่ แล้วเบิดยุ่มแล้ว แล้วเบิดยุ่มแล้ว เบิ่ง เดี๋ยว สิบอกวิธีใส่ เออ วิธีใส่นี่ เอาไปตากให้มันแห้งๆ ซะได้แม่ค่ะ เออ ต้มบ่บานได้ต้มบ่ โอ้ย อย่าไปต้ม เอาสิ ว้าว บ่ต้มเฮ็ดจังได๋ซะ บัดนี้เด้อ สิบอกให้ จ้า เอาใส่ไฟ พอควันขึ้นหอมๆ แม่นบ่ แม่น เฮาก็ไว้จังซี่ ควันมันก็สิขึ้นหอมๆ เฮาก็กางหีใส่เลย ยาย ถ้ามันดีปานนี้น้องเมา ว้าย เอาไว้ถ้าขาย เอาไว้ถ้าขาย สิมาเมาจะได้แต่เฮือนเดียวกันนั่นน่ะ มื้อนั้นล่ะ งามตาบ่ได้เฮ็ดจังซั่นเด้ งามตาจักไปเอายาอิหยังของเย่บุมาจูดแล้วไฟขึ้นบักอย่างใหญ่ อย่ามาจูดใส่ไฟ อย่ามาจูดใส่ไฟ อ้าว บ่จูดใส่ไฟแล้วมันสิไหม้ติ นั่น เย่ เย่ มองมักมองนี่ละ เอาไม้เบิ่งกันเด้อ เอื้อยลองเฮ็ดแล้ว จูดใส่ไฟนั่นน่ะ แล้วมันเป็นจังได๋ ไหม้หมอยเอื้อยเวิร์บโลด โอ้ย สู้เอางาบักขามหน่อยจังซั่นแล้ว เดี๋ยวนี้เอื้อยเป็นคนหีโหลนเดี๋ยวนี้ โอ้ย นี่บ่เขาเอิ้นว่าอีปอนหีโหลน หาเว้าหาว่านี่ ฟ้าวไปนี่ ไปให้คำสุข เอามาบักหลาย มันสิสวยแล้ว ไปน้องหล่า สอนรักเตรียมเฮือแล้วไปน้องหล่า ที่ เอาจัดแถวเตรียมขึ้นเฮือเด้อบาดเด้อ เอาเตรียมโตขึ้นเฮือ ขึ้นเฮือ ผู้ใดหัวใหญ่อย่าไปอยู่หน้าเด้อ เฮือสิจมหน้าเด้อ โอ้ย ขออยู่ท้ายดอก มันจะเกิงกัน ใหญ่บ่นี่ ดาวลมพานละหานกอง ในลำคลองน้ำเพียงฟัง ยินเสียงดังฟ้าต้อง ละอองเกินเตือนขนอง สายลำคลองใหญ่กว้าง เหลียวเห็นฟังมายังไกล ปูน ปูนไฟแสงสีหลายหลาย มาเนาะ ลาวกับไทยไปเที่ยวหา ยองยามบ่พอมือ ความแดนกันคือสายน้ำ เที่ยวยามกันตั้งห้อยเถือ เฮือด่านสวยลำน้อยน้อย พายความอยู่ยังปี ตกมาในมื้อนี้ ยังคือเก่าเฮาเคยเที่ยว ไปคราวเดียวบ่พอง่าย มันง่ายเหลือดอกเอื้อน้อย เอาครับ คำสู่คอยจนป่านนี้ นานหลายปีจังมาห่วม แฟนเอ้ย ความคะนิงอยากอยู่ใกล้ นางน้องมิ่งสมร ใจหนึ่งฮ้อน มาสมอยู่บ่ละกาย ย่านนางมีใจสอง ปองสิไปมีสู่ ทำเอ้ยเลยอดเอาไว้ ในอารมณ์สุขเสียง ยามยืนเฮียงไปข้าง นางน้องหลดอุ่นสวง แล้วจึงเฝ้า พายเฮือลองในลำโขง เห็นแต่อ้าโปเฟียน แตกกระจายจนเป็นคลื่น อ้าย แม่นนกอีหยังจะบินผ่านไปเมื่อ กี้ เดี๋ยวเบิ่งแน่เป็นหยัง พายเฮือเบือนไปทางหน้า เห็นฝูงปลามาเป็นหมู่ สรรพสิ่งนับบ่ฮู้ คันเห็นแล้วลำสะออนเด้น้อง นั่น ปลาตัวหนึ่ง อยู่หม่องน้ำจืดๆ นั่น อันนี้ปลาชื่อว่าหยังจ๊ะ ปลายายจืด ปลายายจืด ลางโตมันนั่นกะบ่อน ปลาคอใหญ่บ่มีฝูง ปลานกยูงลำแพน ปลาคอขาวแก้มปลาเพีย มาเบิ่งทางพี้ มาเบิ่งทางพี้ สิพาไปเบิ่ง เทิงปลาเมียเคียงปลาผู้ มันเฮียงกันเป็นตาเบิ่ง มันกอดกันเป็นตาเบิ่ง มันหยัง หยัง เป็นหยังมามือไว้คักมือไว้แน่เนี่ย อันนี้ก็ว่าหัวโตจัง อ้ายลืมเขา อ้ายลืมเขา เอา นั่งลา เดี๋ยวเนี่ยสิเลี้ยง เนี่ยสิเลี้ยง เออ อย่ามาอยู่ร่วมกัน เป็นหยังพวกเจ้าคือหลูบมาพี้โลด ปันสู เอากะหลูบแล้วเด้อ ว่ามันมีปลาอีหยังเนาะ โอ้ย จังซี่เหรอ มาหาจาดกันเว้ย ไปน้องลา ไปกัน มันสิสวยเนาะน้องลาเนาะ จ้า ครับ ขอประกาศจักหน่อยเด้อ เอา บัดนี้สิพาไปหาเล่น เดินเรียงนางสิได้บัดนี้เอื้อยค่ะ ผู้ใดสิอยู่เทิง ผู้ใดสิอยู่ล่าง กรุณาติดตามตอนต่อไป จำได้บ่ตอนที่เฮาเป็นหมู่กัน นบอกไว้ว่า คันจะได้ขี่ช้างกางฮ่มสับประโทน อย่าสะลืมคนจนก้นโทนเก่าเฮน หากจะได้ขี่ช้างอย่าลืมหมู่หมูหมาพี่น้องเอ้ย ถ้าขโมยมาลักสิเห่าหอนจนมันย้าน ลำทุกพวกบ้านเต้นนำดงสิได้หลาย หากจะได้ตอนสิ้นยังสิได้อ้าวคุณ เชื้อชาติแห้งยังเหม็นสาบคุยกัน เกิดเป็นพี่น้องไทยลาวฮักแพงกันไว้ ไทยเฮ็ดดีให้พี่น้องฝั่งลาวอยู่ ซอยสู้อย่าย้านไทยได้เดิน ลาวเฮ็ดดีให้ไทยซอยอยู่ อย่าย้านลาวได้เดิน ไผเฮ็ดผิดให้ซอยเว้า หาทางแก้ซอยกัน ฉากนี้นำพาพี่น้อง มาพ้อกับคุณนายบุปผา คุณนายบุปผารับบทโดยนางเอกสาวตลอดกาล คุณแสงเดือน ประสิทธิ์สิน มื้อนี้รับเป็นคุณนายบุปผา ม่วนๆ กับหมอลำเงินแสน แฟนอีสานพี่น้องเอ๋ย ฝันที่ไกลใจเกินร้อย คอยบ่ฮังที่ตั้งทาง อย่ารอวาสนา บ่งอเมื่อเก่าเบา บ่งอเท่านางบ่ฮ้อง ข้างซ้ายนั้นแม่นน้อง หัวแม่นพี่ที่เคียงขวัญ หัวไปถึงการไกล อย่าเพิ่งไป สิมาช่วย ปัญหาสวยเอ้ย ยังมีน้อง อยู่ห่างเพียงไร เมื่อเราตั้งใจไม่ไกล ในนิทานสำราญล้วนทั้งมวลเล่า ทั้งสาวหนุ่มสุเผ่ากับทั้งเฒ่าแก่พร้อมที่มาล้อมมังสนาน พ่อแม่คือดังน้ำวังใหญ่ใสเย็น มาเฮ็ดสีใสงาม อยากอาบส่งลงลาง สาธาทานผู้ใจกว้างดวงมโนกาสดชื่น เห็นแฟนมาอย่างล้นเดือน ฉันยืนลำและร้องบ่มองเศร้าแต่อย่างใด ขอฝากพี่น้องไว้ เป็นน้องใหม่ในสายตา มาใส่แฟนฟังผู้นั่งเชียร์เมือบ้าน สุขสำราญกันล้วนมวลสหายทั้งอ้ายพี่ สิบนิ้วยกอัญชุลี ผู้มีจิตดังแผ่นฟ้า เมตตาบ้างอย่าห่างไกล ตากุณายังอาศัยต้นไม้ มัดขาไปแต่ในหนอง ความปองดองสามัคคีย่อมเกิดมีคุณล้น คือฝูงชนบ่ไกลห่าน หมอลำชื่นสุขสำราญ ความหวานเพิ่มมาเสริมใส่ พวกพ่อแม่อย่าลืมไล เป็นแรงใจคณะน้อย ให้คอยอุ้มจากหนึ่งคืน กะพอแล้ว สวัสดีเจ้าค่ะ อีฉันยายบุภาเศรษฐีนีประจำถิ่น คนเดินดินในหมู่บ้านบ่หาญกล้าสิข่มเหง อีแม่เอ้ย เป็นคนร่ำคนรวย จั่งแม่นสนุกสุขสำบาย เงินก็บ่อึดบ่อยาก พร้อมทั้งจ่ายเงินกู้ เก็บกินดอกเบี้ยไปมื้อๆ เดี๋ยวนี้ผู้ข้าน่ะ ก็มีลูกชายหัวแก้วหัวแหวนอยู่คนหนึ่ง ก็คือหนุ่มชัยยา แล้วก็เก็บเอามาเลี้ยงอีกสองชาย เอามาเป็นหมู่ชัยยา เพื่อชัยยาจะได้มีหมู่มีพวกแน่ซั้นเด้ มื้อนี้ตั้งแต่เช้าขึ้นมา ผู้ข้าก็นั่งถ่าตั้งแต่มื้อเช้านี่ ยังบ่ทันได้เห็นลูกเต้าขึ้นมาอยู่ ไปเที่ยวไหลเรือไฟทางนครพนมพู้นไกลๆ พู้น จักว่าสิเฮ็ดจั่งใด คอยมื้อนั้นคอยมื้อนี้ก็บ่ทันได้มา แต่ว่าผู้ข้านี่ก็คิดไปคิดมาว่าติ ผู้ข้าเคยมีเสี่ยวฮักเสี่ยวแพงอยู่ผู้หนึ่ง ก็คือยายลา แต่ว่าได้เคยมีคำมั่นสัญญากับยายลาไว้ว่า คันถ้าผู้ใดมีลูกหญิงลูกชาย สิให้เป็นดองกัน เดี๋ยวนี้ก็จักว่าตายหรือยัง บ่เคยมาเยี่ยมยามถามข่าวกันจักเทื่อ ผู้ข้าก็บ่ทันได้ไปหาจักเทื่อ ว้าย มื้อนี้สินั่งถ่าลูกชายอยู่นี่เบิ่งก่อนนะ เถอะวิไล อ้ายฮอดไป ฮอดบ้านคุณนายบุภาแล้ว โอ้ย ส่วนสิฮอดปวดเอ็นแอวเด้าหลาย ขออนุญาตบาดคำแต่บาดสะอึก โอ้ย เจ้าของก็เลยบ่แม่นดีใจสิได้ผัวใหม่ติบุนี่ มันเอาฮี เอาเถอะ เดี๋ยวลองเอิ้นดู เดี๋ยวลองเอิ้นเพิ่นเบิ่ง ไปลองดูเจ้า เอาไปเบิ่งก่อนผมเลยไป แม่น เอาเฮ็ดตามแผน เป็นเสียงผู้ใดคุยกันอยู่ทางใต้หั่นเนาะ เนาะ เสียงอุ้มอิ่มอุ้มอิ่ม โอ้ย เสียงคนมากให้มันใช่ย่ามาฮอดแล้วหือใดเนาะ เข้าไปก่อนเลยเด้อ เฮือนหลังนี่ไปใส่เม็ดมีเนาะ เนาะ อ้าว อยู่เทิงเฮือนพี่แล้ว เพิ่นเฮียนอยู่นี่เสียงถามอยู่ ไปเบิ่งดูเถอะ ป้าโถ อุ้ย สวัสดีครับ สวัสดีจ้า คุณนายแม่บุภาครับ เจ้าเป็นไผคือจังฮู้จักว่าแม่บุภา สวัสดีครับ คุณแม่บุภเหว เอ้า ผา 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 จังใด อันเดียวกัน จังสั่นแล้ว โอ้ย พากันไปจังใดมาจังใดเนี่ย จำได้บ่ จำได้บ่ จำได้จังใด เจ้าเป็นผู้ใดล่ะ เอ้า บอกรายงาน นี่แหละไป ผู้จัดการมรดกของคุณนายยาลา ฮะ ผู้จัดการมรดก บ่คุ้นหน้าคุ้นตา ผู้จัดการมรดก เยิ่มเยิ่มครับ เยิ่ม โอ้ย เอ้ย แล้วว่าเป็นผู้ใดอารมณ์ คนรวย บัดแท้ๆ เป็นอีเยิ่มกิจสนะ แม่นอันนั้น แม่นไผเนี่ย ลูกชายใหญ่ลาว ผมศักดาสนอครับคุณ ศักดา ป๊าดว่าโตเป็นหนุ่มแล้ว หล่อ ลูกหล่อหายเนาะลูกเนาะ ได้ลูกได้เมียไปนะลูก บ่ทันได้เมียเลยครับคุณแม่ครับ นี่ เอ้ย ส่วนนี้ครับ นี่โอ้โห แต่มันหล่อแฮงแต่บัด รายงานไปเอ้ย โอ้ หน้าทั้งดังคม เออ เป็นไผอีกแล้วนี่ หน้าคม ชื่อลาว ลาวตัว ลาวคักลาวแน่เถอะ เดวิด อุ้ย ครับ ลาวตินั่น ลาวเจ้า เดวิด เออ แม่น เอ้า ชื่อประเทศลาวมีชื่อต่างประเทศ มันก็เป็นชื่อต่างประเทศอันกว่า เอ้า เขาฮอด G5 G6 แล้ว มันต้องรุ่นพุ่นละ โอ้ย คือจังซี่ดอกครับคุณนาย ส่วนนั่นน่ะแม่ครับ มาจังใด เว้า ศักดาว่า คุณแม่บุภานี่ คงบ่ลืมคำมั่นสัญญากับคุณแม่ลาของผมไว้นะครับ โอ้ย ลูกหล่า แม่บ่ลืมจักเทื่อเด้เดี๋ยวนี้ โถ แต่เดี๋ยวนี้หมู่เจ้ามากับไผแน่ คือจังซี่ดอกครับ มากับน้องหลายคน ผมพาว่าที่ลูกสะใภ้คุณแม่ ฮะ มาหาถึงบ้านถึงเฮือนซะดอกครับ นั่น นั่นล่ะครับ นั่นคือวิไล เบิ่งคุณนายครับ นั่นทรงหีเขียวๆ อยู่นั่นแม่ ใส่ล่ะ ทรงใดล่ะ ผู้งามได้ยาแท้เด้ คนมีแต่ความสดชื่น น้อยใจแม่ย่า อ้วนน่ะ ขอหาบ่ฮักลูกไผ มันก็ฮู้เนาะ สรรหาแต่แนวเว้าใส่ บ่ทันได้ว่าจักเม็ด หีใหญ่เพิ่นก็บ่เอา เอา ไว้ สูสีกัน ลูกไผข่อยมาโพดมาเหลียแท้คะนี่ มันเป็นน้ำกรรมพันธุ์ คุณย่าขา วิไลวรรณสวัสดีงามๆ จ้า ลูกหลาน โอ้ย หยุด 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 อย่าฟ้าวว่าหวัดดีย่า เอิ้นแม่ซื่อๆ ก็ได้ดอกลูก เอิ้นแม่บ่ได้ค่ะ เพราะว่าวิไลวรรณก็เป็นคู่หมั้นคู่หมายของพี่ ถูกต้องแล้วครับ คุณแม่ครับ คุณนายครับ ว่าจังใดเยอะ กิริยาท่าทางแบบนี้ถูกสอนจากราชวังพุ้นเด้นี่ บ่แม่นธรรมดาเลยครับ หลานสาวข่อยเป็นจังใด ถูกต้องเลยครับคุณนายแม่ครับ อุ๊ย ตายแล้ว พากันถือของพะรุงพะรังนี่ สิพากันไปไสล่ะลูก เอ้า ก็สิมาอยู่บ้านกับคุณย่าเด้ค่ะ ถูกต้องแล้วครับคุณนายแม่ครับ โอ้ อกแม่ลาสิแตก โอ้ย คุณย่าเป็นหยังคะ สิมาอยู่จังใดลูก เดี๋ยวนี้นะ ชัยยาไปเที่ยวไหลเรือไฟทางนครพนมยัง นั่นบ่ทันได้กลับขึ้นมาอยู่ซั่นเด้เดี๋ยวนี้ ฮะ นั่นมาตายแมงแท้บักห่านี่ บ่เป็นหยังดอกครับคุณแม่ยุพาครับ เอ้า ถึงชัยยาบ่อยู่ แต่วิไลก็มาฮอดบ้านฮอดเฮือนแล้ว ถ้าเช่นนั้น ให้อยู่นี่อยู่กินอยู่เซา ถ่าชัยยาก็ได้ครับคุณแม่ครับ โอ้ บ่ได้ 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 สิมาบอกให้อยู่ถ่าจังใด เอ้า บ่ได้ ลูกไผ กูบ่ยอม ลูกไผจังใดมาโพดมาเหลือแท้ เถียงอยู่นำยังยาววะนี่แม่ ว่าจังใดก็วิไลวรรณสิมาอยู่นำแม่วะติ แม่นแล้วค่ะ สิมาให้วิไลวรรณถ่าซื่อๆ บ่ได้ วิไลวรรณสิมาอยู่บ้านให้ได้เลยค่ะ ต้องเป็นเมียชัยยาพร้อมค่ะ ไหนๆ ก็สิแต่งกันแล้วคุณย่าค่ะ ลูกหลาน คันจังซั่นน่ะ แม่ว่ากลับคืนเมือบ้านเมือซองนั่นน่ะ บ่กลับ เอ้า โธ่ มาฮอดปานนี้ขนข้าวขนของมาปานนี้สิไล่กลับจังใดคุณย่าค่ะ ตาย แม่ว่าสิไปสู่ขอถูกต้องตามประเพณีเสน่ห์ จังค่อยให้มาอยู่นำแม่ คันจังซั่นมาแล้วน่ะ แม่ก็บ่กล้าไล่กลับบ้านดอก เว้าจังซี่ให้แม่ค่อยเข้าหู แม่นั่นว่า มื้อนี้มาแม่เมื่อย ไปหากินข้าวกินน้ำก่อน โอ้ย จังค่อยหาหม่องอยู่หม่องเซานะลูกเนาะ ว่าจังใดตกลงไปก่อน ได้ค่ะ ตกลงแล้วไอ้เยิ่ม โอ้ย สงสัยได้เป็นย่าแท้ๆ ติ ตีบ่ได้ ตีข่อยบ่ได้ บ่ตีดอกแม่ย่ายอมรับ ตีบ่ได้ แล้ว ย่าตีลูกไผบ่ได้ โอ้ย แม่ก็บ่กล้าตีแล้ว ก็เป็นปานนี้ ตีไรเขาสิปาดให้หมา ตีซะอีก ตีขาก็สิปาดให้ไกล อ้วนนะ ตีว่าราคาน้องบ่ใหญ่ ตีว่าขี้ลูกไผ่บ่ใหญ่ มาเบิ่งไกลๆ อย่าสิถึงใจไปนานเด้ แม่รับแล้วล่ะลูก แม่รับแล้ว อุ๊ย แม่ยอมแล้วล่ะลูก ไป คันจั่งซั่นมื้อนี้มันสิสวยแล้ว ไปหากินข้าวกินน้ำ ถูกต้องแล้วครับ ศักดา แม่ เอามาไปลูก ไป ให้ศักดาถามจักคำนะครับ ก่อนสิไป ถามอีหยังล่ะลูก ห้องนอนศักดานี่ ให้อยู่ใกล้ๆ ห้องคุณแม่นะครับ เอ้า ใกล้แม่จังใดเดี๋ยวนี้แม่ ว่าแต่ว่าผัวคุณแม่ตายโดนไหมครับ ตายแต่โดนเลย โอ้ย ถึงใจชอบของมีอายุสักเด้อเลย ศัก เอ้ย ดา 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 ศัก อ้าย ตายโดนแล้ว สิว่าหยังล่ะศักดา กะบ่มีหยังดอกครับ แค่ผมเป็นห่วงคุณแม่ อยากเบิ่งอยากแยงซะดอกครับ เดี๋ยวนี้ คุณนายครับ ที่เลสไนหายไว้ล่ะเนาะ อยากกินข้าวแห้ง ๆ ไปไปไป เฮามาไปลูกไป เลี้ยงดูปูเสียนะ ถอจังได๋ก็มาเพิ่งพาอาศัยแล้วล่ะ นิทานชวนหมอไก่ อย่าฟ้าวนายทั้งตัวฉัน เป็นสีสันในนิทานไผ่ไข่สี นักกวีเขียนไว้ สลับไปสีใดมวน ขอเชิญชวนพ่อพี่น้อง ในคืนนี้ให้นั่งรอแน่เด้อท่าน ไปคุณย่าค่ะ แต่ห้องวิไลวรรณต้องอยู่ใกล้ๆ ห้องไอ้ชายาเด้อ จ้า บ่เป็นหยังดอกลูก เดี๋ยวแม่จัด